షర్మిల, సీనియర్ కన్సల్టెంట్ పీడియాట్రిషియన్, అపోలో హాస్పిటల్స్, జూబ్లీ హిల్స్, హైదరాబాద్. థర్డ్ వేవ్ వస్తే ఏం చేయాలి, పిల్లల్ని ఎలా కాపాడుకోవాలి, ఇలాంటి క్వశ్చన్స్ చాలామంది పేరెంట్స్ నన్ను అడుగుతున్నారు. ఎప్పుడైనా కానీ 3 పద్ధతులు. SMS, శానిటైజ్ యువర్ హ్యాండ్స్, మాస్క్ యువర్ సెల్ఫ్ అండ్ సోషల్ డిస్టెన్సింగ్ ఆర్ సోషల్ కాంగ్రిగేషన్స్ కానీ గ్యాదరింగ్స్ కానీ అటెండ్ అవ్వకుండా ఉండటం. దీని అర్థం ఏంటంటే చాలా ముఖ్యమైనది. 5 ఏళ్ల పైన పిల్లలకి మాస్క్ వేసుకోవచ్చు, 5 ఏళ్ల లోపల వాళ్ళకి మాస్క్ ఇన్సిస్ట్ చేయకూడదు తప్పకుండా. అండ్ 5 ఏళ్ల పైబడ్డ వాళ్ళందరూ మాస్కులు వేసుకుంటే బయటకు వెళ్ళినప్పుడు ట్రాన్స్మిషన్ రేట్స్ చాలా తగ్గుతాయి. మాస్క్ ఈజ్ డెఫినెట్లీ వర్కింగ్. అది నెంబర్ 1. నెంబర్ 2 ఏంటంటే అవసరం లేని దగ్గర, మన కంట్రీలో లాక్డౌన్ ఉందా లేదా, ఈ సమయం నుంచి ఈ సమయం వరకు ఉందా లేదా, ఇలాంటివి ఏమీ ఆలోచించద్దు. ఎప్పుడైతే మీకు అవసరం ఉండదో, బయటికి వెళ్ళాల్సిన అవసరం అస్సలు ఉండదో ఎట్టి పరిస్థితుల్లో వెళ్ళద్దు. ఏ రకమైన సోషల్ గ్యాదరింగ్స్ అటెండ్ అవ్వకపోవటం ఈజ్ సేఫెస్ట్. ఎందుకంటే చాలా ఈవెంట్స్ సూపర్ స్ప్రెడర్ ఈవెంట్స్ కింద టర్న్ అవుట్ అయినాయి. అండ్ మోస్ట్ ఆఫ్ ద టైమ్స్ మేము చూసిన కేసెస్ అన్నీ సమ్ కైండ్ ఆఫ్ సోషల్ గ్యాదరింగ్కి వెళ్ళి వచ్చిన తర్వాతే హ్యూజ్ ఫ్యామిలీ గ్రూప్స్ కానీ హ్యూజ్ గ్రూప్స్లో ఒకేసారి కోవిడ్ రావటం కానీ చూసాం. సో డెఫినెట్గా సోషల్ గ్యాదరింగ్స్ అవాయిడ్ చేస్తే కోవిడ్ చాలా వరకు మనం కంటైన్ చేయగలుగుతాం. అండ్ లాస్ట్ బట్ నాట్ ద లీస్ట్, ఎవరైతే వ్యాక్సిన్ తీసుకోగలిగిన పరిస్థితిలో ఉన్నారో, ఎవరికైతే దొరుకుతుందో వ్యాక్సిన్, వాళ్ళందరూ వితౌట్ ఎనీ హెసిటేషన్ ఇది మంచిదా అది మంచిదా ఏది బెటర్ ఇలాంటి మీనమేషాలు లెక్క పెట్టకుండా ఏ వ్యాక్సిన్ దొరికితే ఆ వ్యాక్సిన్, అన్ని వ్యాక్సిన్స్ ఎఫికసీ అండ్ సేఫ్టీ టెస్ట్ చేశాకే అవైలబిలిటీ ఉంటాయి. డెఫినెట్గా వెళ్ళి వ్యాక్సినేట్ యువర్ సెల్ఫ్. మన ట్రాన్స్మిషన్ తగ్గటానికి ఇదొక్కటే మన దగ్గర ఉన్న ఆయుధం. అండ్ వెరీ ఇంపార్టెంట్లీ కోవిడ్ అప్రోప్రియేట్ బిహేవియర్, ఇది మాత్రం అస్సలు విస్మరించకూడదు. పిల్లలకి కోవిడ్ వస్తుందేమో ట్రావెల్ చేస్తే లేకపోతే ఏదైనా చేస్తే అని ఆందోళన పడుతున్న తల్లిదండ్రులను చూస్తే ముచ్చటేస్తుంది. ఎస్, పిల్లల మీద మీ ప్రేమ నేను అర్థం చేసుకోగలను. వెరీ ఇంపార్టెంట్ కూడా కోవిడ్ అప్రోప్రియేట్ బిహేవియర్ ఫాలో అవటం. కానీ పిల్లల్లో కంటే పెద్దవాళ్ళకి రిస్క్ ఎక్కువ. సో మీరు ఫంక్షన్స్ అటెండ్ అవ్వటం కానీ, అన్నెసెసరీ ట్రావెల్ చేయటం కానీ, పబ్లిక్ ప్లేసెస్కి ఊరికూరికనే వెళ్ళటం కానీ చేయకూడదు, పిల్లలు కానీ పెద్దవాళ్ళు కానీ. అండ్ ఆందోళన మీరు పిల్లల గురించి చెందాల్సిన అవసరం లేదు. ఒక పీడియాట్రిక్ కన్సల్ట్ తీసుకుంటే మీకు ప్రాపర్ గైడెన్స్ దొరుకుతుంది. అండ్ కోవిడ్ చాలా వరకు ట్రీటబుల్లే, రైట్ టైంలో మెడికల్ హెల్ప్ తీసుకుంటే.